Hello, chào tất cả mọi người xem YouTube channel của chúng tôi. Tini hình kia, nói rằng chúng tôi thấy Tini hình kia teacher đấy, hình kia nói rằng chúng tôi nó đồng thuộc phương này đồng sao Tini hình kia nói rằng chúng tôi thấy mà nó hình kia đó nói rằng chúng tôi nó happy teacher đấy, hình kia Tini teacher đấy của có mà nè anh em mà nói xong rồi anh đó sao chúng nó phải chống hình kia tay tam tam khai giảng này nữa. Hình kia bộ rộng phải sốc bài kia bụng nó ta bụng phá phá được có bài rõ hóa xin ái. Bộ rộng phải mà nìm xí xí nó có lệ đơn ý thăng cao nét nó xá ra xá ta bài xí tông khá phụng nế. Ý có bộ rộng xá tao phải nhớ có khai bó nó xá ra xá tao xá phải xí vô hông bài kia. Ở quả tao ơn xí thăng dân này á bụng bà gây nhé. Phá phá xá dù gây rõ hóa nây bụng nó ông mang nửa nó ta bụng ra xá kia phá phá cơ mà xá dù xí nây bụng nó. Cô nó có xí xay mạnh đi á. Hình kia nó rộng video này enjoy khai đi. Để ảnh xa dùng mà rộng tựa này thơ quá. Này này đi bỏ rộng này final look rộng. Hình kia nà chúc giác hình kia nó rộng comment khai xa đi ta. Hình kia bỏ nó ta bỏ ảnh foundation phô lý tông gó. Mà gù nó ảnh bỏ nó mà gù hình nhung gó. Bỏ bày hình kia chẳng ai đi xa rảnh nhì xì mì nó. Bara gana gana tonggo angkain ke apro no ani ama bay ako bini ama dormo bay kalayo hindi apron chimino sinilay mani tabusak zora no sinilay tonglay ko hindi boro ani ama bay bini ama dormo bay kazak bula hindi bini babu yong ta ako sorry hamiya ang ngayay boro para o tangi mapay kya paran cimin aku tak boleh sekolah lagi sih tengok paran cimin payor aku sih ni orang kau boh ini kita pun lagi sih tu poli tengok bin mukul kotor kotor lagi sih tu pulkan kemakan aja tu. Ini bono bin mukalla brown eyeshadow ruo. Marken mah dosuka. Agi serai ni simi no bono ang sasazu. Amang sasa tu guru horo pun agi cerai ni sih mino. Tapi sih kelas hobi posan tu bang, bukan sasa tu payah juga. Kaje puru bodam, bukan sasa tu guru ngomong saya malia. Bawa peras cerai sih, oh, nampu sasa puru ni sih sih nilai macam gopay. Apa, borok apuru an kekebik kelas mita peras cerai cerai borok korang minyo kelas mita. Poli cang layu, an tu dekat cerai ko, duduk saja cang ko borak apa pun, cang bayi sini layu pun cumi. Bukan cang cik lah, so kita nggak saya sih malay. Kita bukan masa pagi, kita kau tadi masa ni susah juga tengok. Ekor emas dosuka. Hingga na tong di boba hingga to ang tini nu first time malay tongo mungkin ko menanyi bini dol borong ni kelas mit no kainge tini no bo cino ko first time payo tini nu first time mangwe sa susak tongo bono hanggang kaya ako pink color eyeshadow siya na dark pink amanay niya skin kahama sa kupurang tungo
มันเป็นฟาวเดชั่นละครแค่นะครับพี่ทั้งใบตัวบินมาครั้งก็แกมันอันนี้แต่ไม่สะดวกบุพเพแกไอ้ก็บ่โนบ่งก่อนเนี่ยจากก็ทราบสุขจะไปแกให้บ่โนไอ้ปรบ่โนอังคลายเรื่องนี้ก่อมก็สคลายเรื่องก็ปวามบ่กี้ว่าก็อันนี้อากีท่านในวิดีโอบ่โนขนาดบ่โนนรกให้บ่นก้าหัมก็ก็ฟุ้งเลยอะล่าสุดฟุ้งชินบ่โนก้าหัมแกบ่รองบ่รออัญญะไหนเลยให้นอลีลังตองเลยโอไปค่ะสิโอ้จะรู้ไปค่ะเอ้ยนี่ฉันที่จะดีทำมันทำอะไรเออยังจะที่จะที่อยู่ก็อังบ้าให้มึงสกอร์ไม่ได้สบายแล้วพวกมันเราจะต้องมาทำยังไงมึงไม่เนี่ยสปีดแค่ดอลลาร์ชั่วโมงละอย่างเดียวบ้องเนาะบ้องสาดตะลังยันน่ะชิ้นตรงอีกูยังออกลูกตรงบ้องสาดชิ้นดอกหรอวะไม่บ่นนี่เนี่ยมาดอสุกับบ่มาดอสุกับตามาแค่มรบุญชิชนะขายเจอเนี่ยให้เบี้ยนี้ชมเต็งสุกับบ่มันพูนแน่ก็เก็บไปถ้าอะไรสิถ้าขึ้นมาสัตว์ได้ข้อไม่ก็สู้นักแข่งด้วยทางไปแก่บ่รอเลสจะไปตรงละแก่ไอ้บงสารบนอาชิมตรงไปแค่นอกก็สอบไปจ้ะตั้งใครจังละใช่ไหมตั้งสนามอะไรตั้งช่องเลยตกบ้านไปมุกตั้งใครเนี่ยปุริเชนซาละจ้ะปุริปุริไปตกบ้านปุตตะกะรีห้องอะไรส่งสตูดิโอน้องนะสารนั่นเนี่ยมันก็มาเลยออกจากป่ะว่าอมสลอกงัวบล่ะเฮ้อเออมาคุซุค่ะมุ้ยจินายมาสรสกริบล่ะฮะมาสรเบียนทาซาสกุลอ่ะเอมสรไปจังหวะทีนี้โอ้ก็กะโปรเดสนาคุณบล่ะฮะริชาร์โกันจะพรมาร์เคริชาร์โกันอ่ะพูดนูค่ะจ้ะเออยมรสนามนรกอุสตูเดนดอกสาวยิ่งบ้าแล้วก็นอร์มาสะท้อตะกินตัวบอร์ทียังก็นอร์มาสะที่ไหนเราจะคือความเสียใจนั่นค่ะบอร์ดสุดเด่นมาสุบังเบอร์กว่ามาได้โอรบตองคออีกคนจะกับว่าเธอจะกับว่าคือเจพีคล้ายจงอีแต่มาสังเกตสาวยิ่งก็เสียจงเอาตีบ็อกซิ่งมั้งเลยด้วยค่ะสุนทรนุ่นแหละสุนทรนุ่นทุ่ยสองคนนี้ก็ร้องอีก็ร้องทุ่ยจงพอดีรูดีบ็อกซิ่งไปยังไงเอาแต่รูดีบ็อกซิ่งนึกได้ดิตามบ่นออกมาดูจานนี้ริมเอ็ดฮันนูรามนี่เขาเล่นแต่บ่อาชุกคอสต์กามรีอะไรแค่บ่นไอ้ทัศนะครับตาไม่ใช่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 สไลด์นี่ชาวมุงได้ยังไงฟูบอนอีกหลังอีท่าขาโนว่าฉันนอวาติวานันไหนวันนี้ทำไม่กันจันทร์ซะประจ่าอีเอกลาสโตมาซะยังกายกิ่งกี่ดีโดยจงหัวชุนชุนนินดี
อามาให้กินทางไงก็ดีแล้วนั่นนี่ไอ้ยังดีเลยไปแกบินชดจะนอกกันนะเวลาไม่ค่อยยองยองกี่ดิ้งนี่ต้องสักแรงด้วยดอรี่พ่อไปไหมกันแล้วป่ะปะปะกันเลยพร้อมมือจีสุกันน้องหนูปุระเอกบุ้มทองสุวรรณพุ่มลูกสุวรรณมาแค่มีสติแห่งดอลท้าวก็ฮุลีจังเลยโยก็บอสขันจีนจีพอยที่นี่เดี๋ยวยังขันเจที่ก็ฮุลีจังโอ้ฮุลีฮุลีพะพัดมาไอ้ส่งเลยนะคุณเจ้าคุณเล่คุณเล่เบอร์คุณเล่คุณเล่ได้บอกไปยูกันดีดีว่าบักขัดเท่าตั้งวันวันเสร็จสินะตั้งวันมาเสร็จอ๋อก่อนวันที่ก่อนวันที่การต้องยืนเลยนะพวกนี้อ๋อโอ้โหจ้าร้านเอ็กซ์มาดิฮะมาแล้วปะล่ะก็ต้องทําให้ได้นะครับอัลลอฮ์ไว้กับสังฆาโอ้ครับครับเอ๊ะมันอะไรที่จะได้นี่เสียชอยาคอสโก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 อมอนไปแล้วจริงๆไม่ได้จริงๆจุนจะบาสวิเชกาเดียให้ทุยตรงเปียต่อได้มันจะซากได้อ่ะปุ๊บมันสนุกจังจังเลยว้าวยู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 ป้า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 ทุยบัสปั้นกาบีเอ็กดุงข้าจะกัวทุยบัสปั้นกาบีเอ็กดุงเอ็มาป้าป้าป้ามาหลังรถจีจังหลังรถจีจังจุนจุนยูจุนฮัลโหลฮัลโหลฮัลโหลจุนจุนยูจุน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 มาให้ประพันธ์ตอนนี้มันบุคลิกชายชิงกับมึงเจ้าบ้านปูริกมาเฮ้ยก็บอกคุณไม่บอกเบ้งน้องมาปูยังก็ปูริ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 อังท่านชินะมาชินะอันบาดนั่นเราดูเฉลี่ยก็อันเฉลี่ยก็เพิ่มซะเพียงบางทีซะจะเพิ่มใส่เจ้าวะใส่เจ้าวะนั่นเราตื่นเช้าเนี่ยบอร์ฟัสโอเล่โอเล่งโตนะครูอากาศละบุยซะไม่แข็งแกร่งล่าสุดอันบาดนักกีฬาแค่ขอกสัญญาลงเด้อเฮ้ยจ้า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 เราสบายอ่ะไม่คิดว่ามึงจะให้เงินมาเราก็จะสู้สมัครไปแกงตาบอกสินอทนายแกเอามึงชัวบินยูทูบชแนลเลยบ้างไงวิดีโอใครตั้งวะกล้องมันพุ่งดิกล้องมันนี่ก็ปิดละวิดีโอข้าจังไรก็รอเก็บบินชแนลลงมานะน่ารักบินชแนลไหนมาเนี่ยมึงคันมึงคันเรียกกันทักจังไรเฉยแล้วก็จะเอาจะเอามาหลังดีกว่าเรามาตามนั่งตัวค่ะหลังดีกว่าเรามาลาเชียหมดทุนซื้อได้ทักกับรู้กับรู้เหรอหมดทุนซื้อกันนักกับไหนกันอะ
ข้าอยู่ละสากันนะสกปรกก็เรียกมิสเตอร์เรียกดึงเลยอีฮัทชัดับสากันนะตาบัวบอกเขาก็สกปรกสงสารนะยารังเกอ่าสยามจะลงมาอังเชนมาแล้วโอเคเชนเชนเขาจะลูกนี่มีที่เชนนุ้ต้องเอาไปใครจ๊ะนุ้ต้องเอาไปใครจ๊ะเขาจะเด็กคนนั้นน้องอ้ามาใครมั่งเก้อเชิญเชิญอีกดองสักไปก็ตาวหอนสินจะฟ้าอีกตาวตุ้ยนัยเสียก็เฮามังถูตาบุกอีกก็ตั้งเฮาทำได้หมดเลยเนี่ยอุปจินตังเชื่อมองกันคุณพลอยอันบอกเนี่ยอ๋อจากันเลยดีสุดแก่อ๋อจากันถูบ้านมันตีอ๋อจากันรบกจงงก็อ๋อจากันถูเลยสุดอ๋อเราบอกทุ่งยาระมังจะคำตึกทำลีลีอีกตีนี้มีวิดีโออาสมองชินัยโอเคฮะอันนี้ฉันจะสับสครับเพื่อดีก็ขนาดตอบนี่วิดีโอนู้นไม่เต็มดีนะแกอันนี้วิดีโอนู้นในนี้ชั้นเลยหรอก็คือสักมาบ่คลีโอโปรโมชั่นใครจะนี่แกบ่นนารันสระดีก็โปรโมชั่นใครจะนี่เนี่ยเราโอดีนซ่านี่ชอบดังมากคือเราที่นี่วิดีโออาสนุกันด้าด้า good night ซึ่งต้องคริสเนี่ยบอก good night นอร์ตอบขนาดพุ่งสนุกันนี่แกนอร์ตอบ good morning นุ่งชีวิตแกนี่แก good night good hourแต่ good morning กันนะผมก็รู้กันเลยกูว่า